హలో హలో నమస్కారం అండి. నమస్తే అండి. నమస్తే అండి, డాక్టర్ గారితో మాట్లాడండి. నాకు 57 సంవత్సరాలండి. ఓకే హలో, ఓకే చెప్పండి సార్. అది నాకు కొంచెం నిద్రలో కలవరింతలు వస్తుంటాయండి, అప్పుడప్పుడు పళ్ళు కొరుకుడు ఇవన్నీ. అలా ఒకటి కళలు వస్తుంటాయి. కొంచెం గురక ప్రాబ్లం కూడా కొంచెం ఉందండి. మీకు బీపీ షుగర్ లాంటివి ఏమైనా ఉన్నాయా సార్? ఏం లేవండి, అవి ఏం లేవు. అధిక బరువు ఏమైనా ఉందా అండి? 85 కేజీలు ఉన్నానండి. మీ హైట్ ఎంత ఉంటుంది సార్? 5'6" ఎంతో ఉంటుందండి, నాకు ఐడియా లేదండి. సో బేసిక్గా మీ అధిక బరువు వల్ల మీకు స్లీప్ యాప్నియా ఉండే ప్రమాదం ఉంది. ఈ స్లీప్ యాప్నియాలో కొంతమందికి ఇట్లా మీరు చెప్పిన సిమ్టమ్స్ ఉండవచ్చు. సో మీకు పొద్దున పూట ఎక్కువ మత్తుగా ఉండడం అట్లాంటివి ఏమైనా లక్షణాలు ఉంటాయండి? అంటే తొందరగానే లేస్తానండి, తెల్లవారుదామనే లేస్తాను. అంటే పొద్దున పూట తొందరగా అలసిపోవడము ఇలాంటి లక్షణాలు ఏమైనా ఉన్నాయా? లేవండి, అలసిపోవడం ఏం లేదండి. రాత్రిపూట స్నోరింగ్ ఎక్కువ ఉందని మీ వైఫ్ కంప్లైంట్ చేస్తున్నారా అండి? ఏంటండి? స్నోరింగ్ గురక ఎక్కువ ఉందని మీ వైఫ్ కంప్లైంట్ చేయడం జరుగుతుంటుందా తరచుగా? అది ఏమన్నదండి, కానీ నాకే ప్రాబ్లమ్స్ అండి. ఇది మీరు చెప్పినట్లలో రెండు మూడు సమస్యలు కనబడుతున్నాయండి. ఒకటి స్లీప్ యాప్నియా ఉండే అవకాశం ఉంది మీకు. అలాగే కొంత మినరల్ డెఫిషియన్సీ వల్ల కూడా మీరు ఏదైతే పళ్ళు కొరుకుతున్న ప్రాబ్లము వేరే డెఫిషియన్సీస్ వల్ల రావచ్చు. మీ దగ్గరలో ఉన్న ఒక ఫిజిషియన్ కానీ సోమనాలజిస్ట్ కానీ సంప్రదించండి. వారు మీకు ఫస్ట్ కొన్ని సిబిసి, థైరాయిడ్ ఇట్లాంటి టెస్టులు చేయడంతో పాటు ఒకసారి స్లీప్ స్టడీ చేసుకోవాల్సి ఉంటుంది సార్. సో దాని సివియారిటీని బట్టి మీకు మందులు ఇవ్వడం జరుగుతుంటుంది. లేదంటే ఒకవేళ స్లీప్ యాప్నియా సివియర్గా ఉన్నట్టయితే సిప్యాప్ అనే ఒక మిషన్ పెట్టుకొని మీరు రోజు రాత్రి పడుకోవాల్సి ఉంటుంది. ఓకే డాక్టర్ గారు, ఈ సిప్యాప్ అనే దాని గురించి ఇంకా వివరంగా ప్రేక్షకులకు తెలియజేస్తారా? సిప్యాప్ అనేది ఒక పేషెంట్ కనుక మన స్లీప్ యాప్నియా డయాగ్నోజ్ అయిన తర్వాత ఎస్పెషల్లీ సివియర్ స్లీప్ యాప్నియా ఉన్న పేషెంట్స్లలో యూజ్ చేసే ఒక డివైస్. సిప్యాప్ అంటే కంటిన్యూస్ పాజిటివ్ ఎయిర్వే ప్రెషర్. అంటే మీరు తీసుకునే ప్రతి శ్వాసకి బయట ఒక మిషన్ పెట్టడం ద్వారా అది నోస్ కనెక్ట్ చేసి పాజిటివ్ ప్రెషర్ని యాడ్ చేయడం జరుగుతుంది. ఇది మీ ఎయిర్వేని, అప్పర్ ఎయిర్వేని స్ప్లింట్ చేస్తుంది. అంటే మూసుకుపోకుండా, మీ కండరాలు మూసుకుపోకుండా ఆ ప్రెషర్ వల్ల మీ కండరాలు ఎప్పుడు తెరుచుకొని ఉండేటట్టు, అంటే నిద్రలో ఈ శ్వాస ఆగిపోవడాన్ని ఆపుతుంది అనమాట. ఇది మీరు నిద్రించినంతసేపు పెట్టుకోవాల్సి ఉంటుంది. అంటే రోజు ఒక 6 గంటల పాటు వీక్లీ అట్లీస్ట్ 5 డేస్ ఏ వీక్ మీరు పెట్టుకుంటే కనుక మీకు ఈ స్లీప్ యాప్నియా వల్ల వచ్చే ఇబ్బందులన్నింటినీ రాకుండా ఇది ప్రివెంట్ చేస్తుంది. ఇది సూటబుల్ ఫర్ ఆల్ ఏజ్ గ్రూప్స్. ఇది సివియర్ స్లీప్ యాప్నియా పేషెంట్స్లలో ముఖ్యంగా యూజ్ చేస్తాం. ఓకే, సో గురక ఉన్న ప్రతి ఒక్కరికి స్లీప్ యాప్నియా ఉన్నట్టేనా డాక్టర్ గారు? చాలా మంచి క్వశ్చన్ అడిగారమ్మా. గురక ఉన్న ప్రతి ఒక్కరికి స్లీప్ యాప్నియా ఉన్నట్టు కాదు. ఈ స్లీప్ ముందు చెప్పినట్టు వాళ్ళలో శ్వాస ఆగిపోవాలి, ఆక్సిజన్ పడిపోవడం అనేది జరుగుతూ ఉండాలి. అలా ఉన్న వాళ్ళనే మనం స్లీప్ యాప్నియా పరిగణిస్తాం. ఈ 2 లక్షణాలు లేకపోతే దాన్ని అప్పర్ ఎయిర్వే రెసిస్టెన్స్ అంటారు. అంటే ముక్కులో టర్బినేట్ హైపర్ట్రోఫీ కానీ, ముక్కులో లేదంటే ఎడినాయిడ్స్ వల్ల కానీ కొంతమందిలో ఈ గురక రావడం అనేది జరుగుతుంటుంది. వీళ్ళకి అనాటమికల్ అబ్స్ట్రక్షన్ వల్ల జరుగుతుంటుంది. దీన్ని ప్రైమరీ స్నోరింగ్ అని కూడా అంటారు. వీళ్ళు అంటే వీళ్ళు అంత ప్రమాదం కాదు. మెయిన్గా బెడ్ పార్ట్నర్కి ఎక్కువ ప్రమాదం ఉంటుంది. అంటే సోషల్ ప్రాబ్లం, ఇట్స్ సోషల్ ప్రాబ్లం రాదర్ దెన్ ఏ మెడికల్ ప్రాబ్లం. సో వీళ్ళలో సింపుల్గా మనం ఏం చేయొచ్చు అంటే కొన్ని సైడ్కి పడుకోవడము, అంటే నిద్రించేటప్పుడు కుడి లేదంటే ఎడమ వైపు పడుకోవడము. సో దట్ ఈ సాఫ్ట్ ప్యాలెట్ అనేది టంగ్ అనేది దగ్గర రాకుండా, ఆ ఎయిర్వే మూసుకుపోకుండా ఇలాంటి కొన్ని జాగ్రత్తలు, ఎస్పెషల్లీ ఆల్కహాల్ అవాయిడ్ చేయడం. ఈ పేషెంట్స్లో ఆల్కహాల్ అవాయిడ్ చేయడం, నాసల్ స్టఫీనెస్, అలర్జీస్ ఏమైనా ఉంటే వాటికి నాసల్ స్ప్రే వాడుకోవడము. ఇలాంటి వెరీ రేర్ కేసెస్లలో మీ డిఎన్ఎస్ అంటే సెప్టోప్లాస్టీ మరియు టర్బినెక్టమీ అనే సర్జరీస్ ఈఎన్టీ వాళ్ళు చేస్తారు. వీటి ద్వారా మనము ఈ పేషెంట్స్ని ట్రీట్ చేయవచ్చు.